치열한 육퇴 끝나고 나면 내일 아침 뭐 먹일지부터 고민하는 건 이제 진짜 엄마가 되었다는 뜻일까요? 아침 일찍 눈 뜨자마자 먹기 때문에 속이 편한 메뉴를 고민했는데 그건 바로 양배추 피자예요. 속도 편하고 보는 즐거움도 그리고 야채를 잔뜩 먹일 수 있는 이거야말로 일석삼조 아니겠어요? 반반 피자로 반 틈은 직접 만든 아기 토마토 소스, 반 틈은 시판 토마토 소스를 사용했는데 이거 무슨 일인가요? 양배추 반죽이 진짜 맛있어요. 고기 한 점 없는데 이건 진짜 강추. 레시피 참고하셔서 꼭 드셔보세요.